ಯೋಗ ದರ್ಶನಂ. ಅನೃತಸ್ತೇಜ ವಾರಕ ಗೋವಿಂದ ಗೋವಿಂದ, ಬ್ರಹ್ಮಚಾರಿ ವ್ರತ ಪ್ರೀತ ಬ್ರಹ್ಮಸಾರಿ ಮತಿ ಪ್ರೀತ ಗೋವಿಂದ ಗೋವಿಂದ. ಹಿಂಸಾಂ ವಿಯೋಜಯ ಭೀಮ ಭೂಮಿಷು ಸರ್ವತಸ್ತ್ವಂ ಸತ್ಯಂ ವಿವರ್ಧಯ ಸೂನೃತ ಭಾಷಣೇನ ಸ್ತೇಯಂ ನಿವಾರಯ ವಸ್ತು ಪರಿಗ್ರಹಂ ಮೇ ಚಿತ್ತಂ ವಿಶೋಧಯ ಸಾಧನ ಸಂಪದಂ ಮೇ ಅನಿ ಮಹಾಯೋಗೇಶ್ವರೇಶ್ವರುಡೈನಟುವಂತಿ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿ ವಾರಿನಿ ಭಕ್ತಿಗಾ ಪ್ರಾರ್ಥಿಸುಕುಂಟು ಪತಂಜಲಿ ಮಹರ್ಷಿ ಗಾರು ರಚಿಸಿದ ಯೋಗ ಸೂತ್ರಾಲ ಆಧಾರಂಗಾ ಯೋಗ ದರ್ಶನಾನ್ನಿ ಅಧ್ಯಯನಂ ಚೇಸೇ ಸತ್ಕಾರ್ಯಕ್ರಮಾನ್ನಿ ಈ ಶುಭ ಸಾಯಂಕಾಲ ವೇಳ ಮನಂ ಪ್ರಾರಂಭಿಸುಕುಂದಾಮು. ಪ್ರಾರಂಭಂಲೋ ಆಚಾರ್ಯುಲ ವಾರಿತೋ ಕಲಿಸಿ ಪ್ರಾರ್ಥನಾ ಶ್ಲೋಕಾಲನು ಚದುವುಕುಂದಾಮು. ಈ ಕಾರ್ಯಕ್ರಮಾನಿಕಿ ಮಂಗಳಾಚರಣಂ ಚೇಸುಕುಂದಾಮು. ಓಂ ನಮೋ ನಾರಾಯಣಾಯ. ಶ್ರೀ ಗುರು ಪ್ರಾರ್ಥನಾ. ಗುರುರ್ಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣು ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರ ಗುರುಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಶ್ರೀನಿವಾಸ ಪ್ರಾರ್ಥನಾ ಭಾಸ್ವಚಂದ್ರ ಸಮೇಯ ದೀಯ ನಯನೇ ಭಾರ್ಯಾಯ ದೀಯಾ ರಮಾ ಯಸ್ಮಾತ್ ವಿಶ್ವಸೃಡಪ್ಯಭೂದ್ಯಮಿಕುಲಂ ಯಧ್ಯಾನಯುಕ್ತಂ ಸದಾ ನಾಥೋ ಯೋ ಜಗತಾಂ ನಗೇಂದ್ರ ದುಹಿತುಃ ನಾಥೋಪಿ ಯದ್ಭಕ್ತಿಮಾನ್ ತಾತೋ ಯೋ ಮದನಸ್ಯ ಯೋ ದುರಿತಃ ತಂ ವೆಂಕಟೇಶಂ ಭಜೇ. ಪತಂಜಲಿ ಪ್ರಾರ್ಥನಾ ಚಿತ್ತಸ್ಯ ವೃತ್ತಿಮನುರುದ್ಧ್ಯ ಸುಸಾಧನಾಭಿಃ ಜೀವ ಸಮಾಧಿಮಧಿಗಚ್ಛತಿ ಯನ್ಮತೇನ ಯೋಗಾಸ್ತಥಾ ವಸುಮಿತ ಅಧಿಯೋಗ ಶಾಸ್ತ್ರಂ ಯೇನಾಶ್ರಿತ ಮಮ ಪತಂಜಲಯೇ ನಮೋಸ್ಮೈ. ನಮೋ ಹಿರಣ್ಯಗರ್ಭಾದಿಭ್ಯಃ ಯೋಗ ವಿದ್ಯಾ ಸಂಪ್ರದಾಯ ಕರ್ತೃಭ್ಯಃ ವಂಶರ್ಷಿಭ್ಯಃ ನಮೋ ಮಹದ್ಭ್ಯಃ ನಮೋ ಗುರುಭ್ಯಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅಹಿಂಸಾ ಸತ್ಯ ಅಸ್ತೇಯ ಬ್ರಹ್ಮಚರ್ಯ ಅಪರಿಗ್ರಹಾಃ ಯಮಾಃ ಅನಿ ಪತಂಜಲಿ ಮಹರ್ಷಿ ಗಾರಿ ಸೂತ್ರಂ. ಈ ಸೂತ್ರಂಲೋ ಯಮಾಲು ಅನೇ ಪೇರುತೋ ಮಹರ್ಷಿ ಗಾರು ಐದು ರಕಾಲ ನಿಷೇಧಾಲನು ಮನ ಮುಂದು ಉಂಚುತ್ತಾರು. ಆ ಐದು ರಕಾಲ ನಿಷೇಧಾಲಲೋ ಮೊದಟಿ ನಿಷೇಧಂ ಒಕಟೈತೆ. ಆ ಮೊದಟಿ ನಿಷೇಧಾನಿಕಿ ಪಿಲ್ಲಲ ಲಾಂಟಿ ನಿಷೇಧಾಲು ಮಿಗತಾ ನಾಲ್ಗು ಅನೇ ಅಭಿಪ್ರಾಯಾನ್ನಿ ವ್ಯಕ್ತಂ ಚೇಸ್ತುನ್ನಾರು. ಅಂದುಲೋ ಮೊದಟಿದಿ ಅಹಿಂಸಾ ಅನೇ ಪದಂತೋ ಮಹರ್ಷಿ ಗಾರು ಚೂಪಿಂಚೇಟುವಂತಿ ಹಿಂಸಾ ನಿಷೇಧಂ. ಏ ಸ್ಥಿತಿಲೋನು ಏ ದಶಲೋನು ಹಿಂಸಕು ಪಾಲ್ಪಡಕಪೋವಟಂ ಅನೇಟುವಂತಿ ಅಹಿಂಸಾವ್ರತಂ. ಹಿಂಸನು ಚೇಯರಾದು ಅನೇಟುವಂತಿ ಅಹಿಂಸಾ ಸಂಕಲ್ಪಂತೋ ಮೊದಲಯ್ಯೇಟುವಂತಿ ಕಾರ್ಯಾಚರಣ ಪ್ರಣಾಳಿಕ ಮೊತ್ತಂ ಅಹಿಂಸಾ ಅನ್ನೇಟುವಂತಿ ನಿಷೇಧವಾಚಕ ಪದಂತೋ ಮಹರ್ಷಿ ಗಾರು ಪರಿಚಯಂ ಚೇಸ್ತುನ್ನಾರು. ಈ ಹಿಂಸಲೋ ಭಾಗಂಗಾ ಉಂಡೇಟುವಂತಿ ಅಬದ್ಧಂ ಚಪಟಂ ಲೇದಾ ಅಪ್ರಿಯಮೈನಟುವಂತಿ ಮಾಟಲನ್ನು ಮಾತಲಾಡಟಂ ಅನ್ನೇಟುವಂತಿ ದಾನಿಕಿ ವ್ಯತಿರೇಕ ದಿಶಲೋ ಅನೃತ ನಿಷೇಧಂ ಅನೇ ಅಂಶಾನ್ನಿ ಮಹರ್ಷಿ ಗಾರು ಸತ್ಯಂ ಅನೇ ಪದಂ ದ್ವಾರಾ ಪರಿಚಯಂ ಚೇಸ್ತುನ್ನಾರು. ಅಬದ್ಧಾನ್ನಿ ಚಪ್ಪಕುಂಡಾ ಉಂಡಟಂ, ಅಬದ್ಧಾನ್ನಿ ಮನಸ್ಸುಲೋಕಿ ಕೂಡ ರಾನಿವ್ವಕುಂಡಾ ಉಂಡಟಂ, ಪರುಲಕು ಹಿಂಸನು ಕಲಿಗಿಂಚೇಟುವಂತಿ ಮಾಟಲನ್ನು ಮಾತಲಾಡಕಪೋವಟಂ, ಅಲಾಂಟಿ ಭಾವಾಲನ್ನು ಮನಸ್ಸುಲೋಕಿ ರಾನಿವ್ವಕುಂಡಾ ಉಂಡಟಂ, ಪರುಲಕು ಅಹಿತಮೈನಟುವಂತಿ ಪರುಲಕು ಮಂಚಿನಿ ಚೇಕೂರ್ಚನಟುವಂತಿ ಮಾಟಲನ್ನು ಮಾತಲಾಡಕುಂಡಾ ಉಂಡಟಂ, ಅಲಾಂಟಿ ಭಾವಾಲನ್ನು ಮನಸ್ಸುಲೋಕಿ ಕೂಡ ರಾನಿವ್ವಕುಂಡಾ ಉಂಡಟಂ ಅನ್ನೇಟುವಂತಿ ಅನೃತ ನಿಷೇಧಾನ್ನೇ ಅಬದ್ಧಂ ಚಪ್ಪಟಂ ಅನೇ ಅಂಶಾನ್ನಿ ನಿಷೇಧಿಸಟಂ ಅನ್ನಿದಾನ್ನಿ ಮಹರ್ಷಿ ಗಾರು ಸತ್ಯಂ ಅನ್ನೇಟುವಂತಿ ರೆಂಡು ಅಕ್ಷರಾಲ ಪದಂತೋ ಚೂಪಿಸ್ತುನ್ನಾರು.
దొంగతనం అనేటువంటి పరహింస కార్యక్రమానికి విరుగుడుగా మహర్షి గారు అస్తేయం అనే నిషేధాన్ని యమాన్ని పరిచయం చేస్తున్నారు. దొంగతనం ద్వారా పరులకు హింసను చేకూర్చటం, పరహింసకు పాల్పడటంకి వ్యతిరేక దిశలో అస్తేయం అనేటువంటి యమాన్ని, అస్తేయం అనేటువంటి స్థేయ నిషేధాన్ని, దొంగతనాన్ని నిషేధించుకోవాలి, దొంగతనాన్ని చేయకూడదు, ఏ స్థితిలోనూ దొంగతనానికి పాల్పడకూడదు అనేటువంటి సంకల్పాన్ని కలిగి ఉండాలి అని బోధిస్తున్నారు. అస్తేయం అనేటువంటి పదం ద్వారా, బ్రహ్మచర్యం అనేటువంటి పదం ద్వారా ఏకాగ్రతకు భంగం వాటిల్లేటువంటి పనులేవీ చేయరాదు అని సూచన చేస్తున్నారు. ఏకాగ్రతకు, మానసిక శక్తికి వ్యతిరేక దిశలో పనిచేయకూడదు అనేటువంటి నిషేధాన్ని చేస్తున్నారు. బ్రహ్మచర్యంతో పాటుగా అపరిగ్రహం అని భోగాల కోసం వస్తువులను సేకరించటం, భోగాల కోసం వస్తువులు వెంట పడుతూ ఉండటం, వస్తువులను సంగ్రహించుకోవటంలోనే పూర్తిగా మునిగి ఉండటం అనేటువంటి గుణానికి వ్యతిరేక దిశలో పనిచేయమని, అపరిగ్రహం వైపుగా అడుగులు వేయమని, పరిగ్రహ నిషేధాన్ని సాధించుకోమని సలహా ఇస్తున్నారు. ఈ నిషేధాలను ఐదిటిని కలిపి యమాహ అని మహర్షి గారు పిలుస్తున్నారు. అహింస, సత్య, అస్తేయ, బ్రహ్మచర్య, అపరిగ్రహ, యమాహ అనేటువంటి ఈ సూత్రంలో ఈ అహింస, సత్య, అస్తేయ, బ్రహ్మచర్య, అపరిగ్రహాలు మానవుడి స్థాయి నుండి వ్యక్తిని మహర్షి స్థాయికి తీసుకువెళతాయి అని చెప్పడానికి మనకు వాల్మీకి మహర్షి గారి ఉదంతం ఉండనే ఉంది. వాల్మీకి మహర్షి గారు ఈ సూత్రంలో నిషేధించినటువంటి జాబితాలో ఉన్న వాటిలో కనీసం నాలుగిటిని ముందు కలిగి ఉన్నారు. కనీసం, కనీసంలో కనీసం వాటిని అధిగమించి ఆ నిషేధాలను పాటించి మహర్షిగా ఎదిగారు. ఎదిగి ఉత్తమ మహర్షిగా కూడా మన్ననలను అందుకున్నారు. ఈయన మధ్యలో, మొదట్లో ఎలా ఉండేవారో మనకు తెలియదు, మధ్యలో మాత్రం దొంగ లేదా దోపిడీదారు అని తెలిసిందే. ఈ దొంగతనానికి, దోపిడీతనానికి వీలుగా ఆయన హింసకు పాల్పడటం అనేది కూడా తెలిసిందే. హింస లేనిదే దొంగతనం రాదు. అందులోనూ అడవిలో దారిగాచి దోపిడీలకు పాల్పడేటువంటి ఈ వ్యక్తి హింసకు ఏ రోజు వెనకాడలేదు. ఈ హింస, దారిదోపిడీ ఈ రెండూ కలిసిన చోట సత్యానికి చోటు అనేది ఉండనే ఉండదు. అబద్ధమే నిరంతరం చెప్తూ ఉండవలసి వస్తుంది. అలాగే ఈ దారి దోపిడీ ద్వారా వచ్చినటువంటి ధనం ద్వారా నిరంతరం అక్కడ దొరికేటువంటివో లేదా ఎక్కడైనా దొరికేటువంటివో భోగం కోసం వస్తువులను సంపాదించుకోవటం అనేటువంటి పరిగ్రహంలో ఈయన పూర్తిగా మునిగి ఉన్నాడు. ఇందులో మనకు నిషేధించిన జాబితాలో కనీసం నాలుగు ఈయనలో మధ్యలో కనిపిస్తున్నాయి. ఒకరోజు కొంతమంది మహర్షులు ఆ వైపుగా వెళుతున్నారు. ఆ మహర్షులను కూడా ఈయన అటకాయించారు. అటకాయించి ఉన్నవన్నీ ఇమ్మన్నారు. వారిని కూడా దోపిడీ చేద్దామని ప్రయత్నం చేశారు. వారేదో ఒక ప్రశ్నను ఇంట్లో అడిగి రమ్మన్నారు. ఇంట్లో అడిగొస్తే ఆ ప్రశ్నకు సమాధానం కొంచెం తికమక పెట్టేదిలాగా ఉంది. ఆ ప్రశ్నకు సమాధానాన్ని ఉన్నదాన్ని ఉన్నట్లుగా, ఉన్నది ఉన్నట్లుగా ఈ మహర్షులకు చెప్పాడు. మహర్షులు అడిగిన ప్రశ్న ఇంతే, నీవు ఇంత కష్టపడి ఇంత తప్పు చేసి లేదా ఇంత హింసకు పాల్పడి కుటుంబాన్ని పోషిస్తున్నాను అంటున్నావు కదా, నువ్వు చేసేటువంటి పనికి ఫలితాన్ని వారు అనుభవిస్తున్నారు కదా, మరి నీవు చేసే పాపానికి వారు ఫలితాన్ని అనుభవిస్తారా, అనుభవించటానికి వారు సిద్ధంగా ఉన్నారా అని తెలుసుకురమ్మన్నారు. ఇంట్లో వాళ్ళు చాలా సింపుల్గానే తేల్చేశారు. మమ్మల్ని పోషించమని చెప్పాం కానీ నిన్ను చేయరాని పనులు చేసి పోషించమని మేమేం చెప్పలేదు కదా. మమ్మల్ని న్యాయమార్గంలో కూడా నువ్వు పోషించుకోవచ్చు, న్యాయమార్గంలో పోషించుకోగలిగితే మేమేం కాదనలేదు. కాబట్టి నీవు చేసేటువంటి పాప ప్రవృత్తికి, పాపపు పనులకు మాకు బాధ్యత లేదు. మేము మమ్మల్ని పోషించమని కోరుతున్నాము, కానీ పాపపు పనులు చేసైనా సరే మమ్మల్ని పోషించు అని మేమేమీ చెప్పటం లేదు. నీ పాపానికి మా బాధ్యత లేదు అని తేల్చేశారు. ఆ తేల్చిన సంగతిని పాపం ఆయన ఉన్నదాన్ని ఉన్నట్లుగానే మహర్షులకు తెలియజెప్పారు. మహర్షులు నవ్వారు.
ఈయనలో సత్యం అనేది మొలకెత్తింది, ఇంకా భయం లేదు అని అనుకున్నారు. ఇప్పుడు నేనేం చేయాలి అని ఆయన అడిగాడు. అడిగితే ఈ వృత్తి మానేసేయి అని వారందరూ సలహా ఇచ్చారు. ఈ హింసాత్మకమైనటువంటి వృత్తిని వదిలిపెట్టమన్నారు. ఈ దారి దోపిడీ దొంగతనాలు ఇవన్నీ మానేసేయమన్నారు. మానేసి బ్రహ్మచర్య దీక్షలో ఉండి ఏకాగ్రంగా రామనామ జపం చేయమన్నారు. అలాగే వస్తువుల కోసం వెంపర్లాడొద్దన్నారు. ఏ పని చేసైనా సరే ఎలాగోలా భోగ సాధనమైనటువంటి వస్తువులను తీసుకురావాల్సిందే అనేటువంటి ప్రయత్నం మానుకోమన్నారు. మానుకోమనంగానే ఈయన మాట విన్నారు. విని వేరే ఏ ధ్యాస లేకుండా రామనామ జపం చేశారు. చివరికి రామాయణాన్నే రాసేంత స్థాయికి ఎదిగారు. ఎలా ఎదిగారు అంటే ఇదే అహింస, ఇదే సత్యం, ఇదే అస్తేయం, ఇదే బ్రహ్మచర్యం, ఇదే అపరిగ్రహం, వీటి నియమాలతోనే ఆయన ఎదిగారు. ఓ దారిదోపిడీదారుగా ఉండేటువంటి వ్యక్తి పరమ పావనమైనటువంటి రామాయణాన్ని, పురుషోత్తముడైనటువంటి రాముడి కథను రాసే స్థాయికి ఆయన ఎదిగారు. ఎదగటంలో చాలా విచిత్రమైన రీతిలో ఎదిగారు. ఎవరిని పడితే కనిపించిన ప్రతి ప్రాణిని, మనిషిని, అందరినీ కొట్టేటువంటి స్వభావం ఉండే ఈయన తన తపస్సులో భాగంగా, తన యమ సాధనలో భాగంగా ఎవరో వేటగాడు తన బాణంతో ఒక క్రౌంచ పక్షిని కొట్టేస్తే ఆ క్రౌంచ పక్షి కింద పడిపోతే దాన్ని చూసి ఈయన తగని బాధపడ్డాడు. ఎంత బాధపడ్డాడు అంటే ఆయనకే తెలియకుండా ఆయన నోట్లోంచి శాపంలాంటి శోకం లేదా శాపంలాంటి శ్లోకం తెలియకుండా బయటకు వచ్చింది. ఆయన ఏమి కావాలని అనలేదు. మానుషాద ప్రతిష్టాంతం అగమశాశ్వతీ సమాహ యత్ క్రౌంచ మిథునాదేకం అవధీ కామమోహితం అని ఆయనకు తెలియకుండానే ఆయన పలికేశారు. ఒరే చైరాని పని చేశావు, నువ్వు స్థిరంగా ఈ జీవితాన్ని కలిగి ఉండవు. మానుషాద ప్రతిష్టాంతం అగమశాశ్వతీ సమాహ యత్ క్రౌంచ మిథునాదేకం వాటి మానాన ఆ పక్షులు అక్కడ కొమ్మ మీద కూర్చుంటే అకారణంగా నువ్వు వాటిలో ఒకదాన్ని కొట్టావు. పాపం అది జంట పైగాను, ఆ జంటలో ఒకదాన్ని నువ్వు కొట్టేసి తీరని అన్యాయం చేశావు అని తనకు తెలియకుండానే ఆది కావ్యంగా, ఆది శ్లోకంగా ఒక శాపంలాంటి వాక్యాన్ని పలికే స్థాయికి ఆయన ఎదిగాడు. మానసికంగా కానీ ఏ స్థితిలోనైనా సరే హింసను భరించనంత స్థాయికి, మృదువైనటువంటి స్థాయికి సదరు సాధకుడు ఎదిగాడు. ఎదిగి మహానుభావుడయ్యాడు. ఈ ఆది శ్లోకాన్ని ఈయన వేరే అర్థంతో పలికితే ఇంకా బ్రహ్మలాంటి మహానుభావులందరూ ఈయన రామాయణాన్నే పలికేశాడు, రామాయణాన్నే చెప్పేశాడు, చెప్పింది ఈ బోయవాడు గురించి కాదు, చెప్పింది రావణుడి గురించి. నిషాదుడు అంటే రావణుడు సీతారాముల జంటలో సీత అనేటువంటి ఒక పక్షిని ఎత్తుకెళ్ళి ఈయన తగని అన్యాయం చేశాడు. జంటలో ఉండేటువంటి రెండో పక్షికి తగని అన్యాయం చేశాడు. ఆ అన్యాయానికి ఫలితంగా ఈయన చరిత్రలో శాశ్వతంగా అపకీర్తితో మిగిలిపోతాడు. ఆ అపకీర్తితో మిగిలిపోతాడు అనేటువంటి అంశాన్నే ఈయన నోటి గుండా సరస్వతి పలికించింది. ఈ అహింసావ్రతాన్ని పూనుకున్నటువంటి ఈ మహానుభావుడి నోటి గుండా రామాయణ కథే తెలియకుండా బయటకు వచ్చింది. ఇలాంటి వ్యక్తితోనే మనం రామాయణం రాయించాలి అని అనుకున్నారు. ఆ తర్వాత చరిత్ర మనకంతకు అందరికీ తెలిసిందే. ఆయన రామాయణాన్ని రాశారు, రాసిన దాన్ని పాడించారు, పాడి రాముడికే వినిపించే స్థాయికి ఎదిగారు. మహర్షి గారి ఆ ఎస్కలేషన్ పీరియడ్ని మనం జాగ్రత్తగా గమనించుకోగలిగితే దారిదోపిడీదారుగా హింసాత్మకమైనటువంటి ప్రవృత్తితో ఉండేటువంటి వ్యక్తి స్థాయి నుండి అహింసను అలవాటుగా చేసుకునేటువంటి స్థాయి దాకా ఆయన ఎలా ఎదిగారు అని అంటే ఆయన తపస్సుతో పాటుగా ఆయన యొక్క యమాలు కూడా తప్పకుండా కారణం అని మనకు స్పష్టంగా తెలుస్తోంది. చేస్తున్నటువంటి తప్పులను, హింస, అబద్ధం చెప్పటం, దొంగతనం చేయటం, బ్రహ్మచర్య వ్రతానికి వ్యతిరేకంగా పనిచేయటం లేదా ఏకాగ్రతను కోల్పోయేటువంటి పనులను చేయటం, దానితో పాటుగా భోగార్థం వస్తువులను సంగ్రహించుకుంటూ ఉండటం అనే వాటికి నిషేధ వాక్యాలను ఆయన సరిగ్గా వినగలిగారు.
అహింసా సత్యం అస్తేయ బ్రహ్మచర్యం అపరిగ్రహ కర్తవ్య అనేటువంటి మాటను విన్నారు. విని దాన్ని ఆచరించుకోగలిగారు. ఆచరించుకుని ఆయన తన స్థాయిని పెంచుకోగలిగారు. స్థాయిని చాలా ఎత్తుకు ఆయన పెంచుకోగలిగారు. అలాగే విన్నవారందరూ కూడా ఈ యమాలను గనక అభ్యాసంలో ఉంచుకున్నట్లయితే, ఈ యమాలను అర్థం చేసుకుని ఆచరణలో పెట్టుకోగలిగినట్లయితే తప్పకుండా ఆ స్థాయిని చేరతారు అనే అభిప్రాయాన్ని వ్యక్తం చేస్తూ, అతి ముఖ్యమైనటువంటి సాధనంగా మహర్షి గారు అహింస సత్య అస్తేయ బ్రహ్మచర్య అపరిగ్రహ యమాహ అనేటువంటి సూత్రంలో ఈ ఐదిటికి, ఐదు దోషాలకు నిషేధాలను మన ముందు ఉంచుతున్నారు. ఈ నిషేధాలను పాటించవలసిందిగా మనందరికీ సూచన చేస్తున్నారు. ఈ నిషేధాలను పాటించటంలో లేదా ఈ యమాలను పాటించటంలో సంకల్పం యొక్క పాత్ర చాలా ప్రధానమైనటువంటి పాత్ర అనే విషయాన్ని కూడా సూచనాత్మకంగా మహర్షి గారు చెప్తున్నారు. ఎప్పుడైనా సరే నిషేధాన్ని పలికినప్పుడు, హింస చేయరాదు అనేటువంటి మాటను పలికినప్పుడు, హింస చేయరాదు అనేటువంటి సంకల్పాన్ని పూనాలి. హింసకు వ్యతిరేకంగా అహింసకు అనుకూలంగా ఉండేటువంటి సంకల్పాన్ని మనసులో దాల్చుకోవాలి అనేటువంటి అంశం అంతర్లీనంగా ఉండే ఉంటుంది. కాబట్టి అలాంటి సంకల్పంతో ప్రారంభమయ్యేటువంటి ఈ అహింసా వ్రతాన్ని సాధించవలసిందిగా మహర్షి గారు మనకు చెప్తున్నారు. దాంతోపాటు సత్యవ్రతం, దానితో పాటు అస్తేయ వ్రతం, దానితో పాటు బ్రహ్మచర్య వ్రతం, దానితో పాటుగానే అపరిగ్రహ వ్రతం అని ఈ వ్రతాలను, యమాలను సాధించవలసిందిగా మనకు సలహా ఇస్తున్నారు. ఇస్తూ అహింస సత్య అస్తేయ బ్రహ్మచర్య అపరిగ్రహ యమాహ అనే సూత్రాన్ని చెప్తున్నారు. ఈ యమాలు సంకల్పస్థాయిలో ప్రారంభమవుతాయి అనే మాట వాస్తవం. సంకల్పం అనేది వీటికి పుట్టుక. సంకల్పంతో ఇవి పుట్టుకొస్తాయి, ఆచరణతో మెల్లిమెల్లగా పెరుగుతాయి, దృఢమైనటువంటి దీక్షతో ఇవి బలపడుతూ ఉంటాయి. ఇవన్నీ తెలిసిన విషయాలే. కానీ వీటిని ఇంకా కూడా పై స్థాయిలో అభ్యాసం చేసుకోవాల్సిన అవసరం ఉంది. పై స్థాయిలో అర్థం చేసుకుని ఆచరించుకోవలసినటువంటి అవసరం ఉంది. ఆ స్థాయులను చెప్పి తీరాలి. ఈ యమాలు ఒక మహావ్రతాలుగా మారేటువంటి స్థితిని చెప్పాలి. యమాలు సామాన్య వ్రతాలుగా, సామాన్య సంకల్ప రూపాలుగా ఉండేటువంటి స్థాయి నుండి మహావ్రతాలుగా మారేటువంటి రీతిని చెప్పి తీరాలి అనే అభిప్రాయంతో పై సూత్రాన్ని మహర్షి గారు ఇలా అంటున్నారు. జాతి దేశ కాల సమయ అనవచ్ఛిన్నా సార్వభౌమాః మహావ్రతం అని. ఈ యమాలు చెప్పినటువంటి ఐదు జాతితోనూ దేశంతోనూ కాలంతోనూ ఏదో ఒక నియమంతోనూ సంబంధం లేకుండా అన్ని జాతులకు వర్తించేటట్లుగా, అన్ని దేశ కాలాలకు సంబంధించేటట్లుగా, ఏ నియమంతోనూ సంబంధం లేకుండా గనక సాధించుకోగలిగినట్లయితే, జాతి దేశ కాల సమయ అనవచ్ఛిన్నా సార్వభౌమాః చిత్తము యొక్క భూములన్నిటిలోనూ వీటిని వర్తింపజేసినట్లయితే అవి మహావ్రతం అనే పేరుతో పిలువబడతాయి. సాధారణ స్థాయి నుండి ఎలివేట్ అయ్యి మహావ్రతంగా ఇవి ఫలితాలను ఇస్తాయి అని మహర్షి గారు ఈ సూత్రంలో అంటున్నారు. ఏమని? జాతి దేశ కాల సమయ అనవచ్ఛిన్నా. యమాల గురించి చెప్పాం కదా, అందులో ఒక్కొక్క యమానికి కొన్ని జాతులకు ఆయా యమాలను పరిమితం చేయటం కాకుండా, కొన్ని దేశ కాలాలకు పరిమితం చేయటం కాకుండా, కొన్ని నియమాలకు లోబడి ఆ యమాలను సాధించటం అని కాకుండా, జాతి దేశ కాల నియమాలను అతిక్రమించి వాటితో సంబంధం లేకుండా గనక సాధించగలిగినట్లయితే, చిత్తము యొక్క క్షిప్తం మూఢం విక్షిప్తం ఏకాగ్రం నిరుద్ధం అనే ఐదు భూమికలలోనూ వీటిని గనక అలవరుచుకోగలిగినట్లయితే అవి మహావ్రతంగా పరిణమిస్తాయి, మహావ్రతంగా మహాఫలితాలను ఇస్తాయి అని. ఏ రకంగా ఇస్తాయి, ఏ రకంగా ఇవి మారతాయి,
అనంటే అహింస అనే దాన్ని తీసుకుంటే హింస చేసేటువంటి ప్రతి వారు ప్రతి ప్రాణిని హింసిస్తారు అనే నియమం ఏమీ లేదు. హింసే ప్రధానంగా ఉండేటువంటి వ్యక్తులు కూడా అందరినీ హింసించాలి అనేటువంటి నియమం కూడా ఏమీ లేదు. హింసావృత్తితో ఉండేవారు చేపలను హింసించేటువంటి వారు, చేపలను పట్టుకోవలసిందే అని అనుకునేవారు కూడా కుక్కను కూడా ఉంచుకోవచ్చు, ఆ కుక్కను జాగ్రత్తగా ప్రేమగా చూసుకోవచ్చు. కుక్కలను హింసించరు, చేపలను మాత్రం హింసిస్తారు అనే తీరుంటుంది. వారి యొక్క అహింస కుక్కలకు పరిమితం, చేపలకు మాత్రం వర్తించదు. ఇలాంటి అహింసావ్రతం లాంటిది ఉండనే ఉంటుంది. వారు ఎట్టి పరిస్థితుల్లోనూ కుక్కలను ముట్టుకోరు, చేపల్ని మాత్రం వదిలిపెట్టరు. ఇలాగే ఒక్కొక్క జాతికి పరిమితమైనటువంటి అహింస మానవులకు ఉండేదే. కొంతమందిని హింసించరు, కొంతమందిని మాత్రం పరిగట్టును హింసిస్తారు అని కానీ, కొన్ని జాతులను హింసించరు, కొన్ని జాతులను మాత్రం హింసిస్తారు అని కానీ మానవుల యొక్క ప్రవృత్తిలో భాగమే. కానీ అలాంటి అహింస, కొన్ని జాతులను మాత్రమే పరిమితం చేసి చేసేటువంటి అహింస పెద్ద ఫలితాన్ని ఏమీ ఇవ్వదు, అంత గొప్ప ఫలితాన్ని ఏమీ ఇవ్వదు. జాతితో నిమిత్తం లేకుండా ఉండేటువంటి అహింసే మహాఫలితాన్ని ఇస్తుంది. అలాగే కొంతమంది కొన్ని పుణ్యదేశాల్లో, పుణ్యప్రదేశాల్లో ఏ రకమైనటువంటి హింసకు పాల్పడరు. ఏ కాశీకో ప్రయాగకో వెళితే అక్కడ చేపలు కనిపించినా సరే పట్టుకోరు, పాపం పుణ్యప్రదేశంలో ఉన్నాయి, పుణ్యదేశంలో ఉన్నాయి, వీటిని పట్టుకోకూడదు అని అనుకుంటారు. అది ఉండేదే. పుణ్యప్రదేశాలలో ఇంతకుముందు తాము పెట్టుకున్న హింసకు గురి కావలసినటువంటి జంతువులకు కూడా హింసను చేయకపోవటం అనేది ఉన్నటువంటిదే. అది ఒక దేశానికి పరిమితమైనటువంటి అహింస. ఈ అహింసతో కూడా పెద్ద ఫలితం అనేది రాదు. ఆ దేశం తప్ప ఒకసారి ఆ క్షేత్రం గనక దాటారంటే చేపలకి మూడినట్లే అయిపోతుంది. అలాంటి అహింసతో పెద్దగా ఫలితం ఉండదు. దేశానికి, దేశ పరిమితికి లోబడి ఉండేటువంటి అహింసతో గొప్ప ఫలితం రాదు. దేశాన్ని మీరి, దేశ పరిమితిని దాటి ఉండేటువంటి ఏ ప్రదేశంలోనైనా సరే ఈ ప్రాణిని హింసించకూడదు అనేటువంటి నియమంతో కూడినటువంటి అహింసే మహాఫలితాన్ని ఇస్తుంది. కొంతమంది కొన్ని వారాల్లో కానీ, కొన్ని తిథుల్లో కానీ, లేదా శివరాత్రినో నవరాత్రినో ఇంకొక రోజునో ఇంకొక రోజునో అని ఒక నియమం పెట్టుకుని ఆ రోజు మాత్రం ఏ హింసకి పాల్పడకుండా ఉంటారు. ఆ రోజు అహింసావ్రతాన్ని తప్పకుండా పాటిస్తారు. ఏదో బెండకాయ, బీరకాయ, తొక్క, తోటకూర లాంటి వాటితో కాలక్షేపం చేస్తారు. కానీ అది కాల పరిమితికి లోబడి ఉండేటువంటి అహింస. ఈ అహింస పెద్దగా గొప్ప ఫలితాలనైతే ఇవ్వదు. కాలంతో నిమిత్తం లేకుండా, కాల పరిమితి లేకుండా ఏ రోజైనా, ఏ క్షణమైనా సరే హింసకు పాల్పడకూడదు అనేటువంటి నియమ రూపంలో ఉండే అహింసావ్రతమే మహాఫలితాలను ఇస్తుంది అని కాల అపరిచ్ఛిన్నాహ మహావ్రతం అని మహర్షి గారు అంటున్నారు. ఇంకొంతమంది కొన్ని నియమాలను పెట్టుకుంటారు. ఈ సందర్భంలో ఎలాంటి వాడు ఎదురొచ్చినా సరే నేను వాడిని హింసించేదే, ఎవరైనా సరే నాకు ఇష్టమైన వ్యక్తిని ఏమైనా అంటే నేనేదో వారిని హింసిస్తాను, లేదా ఎవరైనా సరే దీనికి వ్యతిరేకంగా మాట్లాడితే వారిని హింసిస్తాను, మిగతా సమయంలో నేను చాలా సాఫ్ట్గా ఉంటాను అని అనుకుంటారు. వారికి వ్యతిరేకం అని అనుకునేటువంటి సందర్భాల్లోనేమో ఒక నియమం పాటిస్తారు, అనుకూలంగా ఉన్నప్పుడు ఇంకొక నియమం పాటిస్తారు. ఇది సమయానికి, నియమానికి లోబడి ఉండేటువంటి అహింస. ఎవరైనా సరే నాకు వ్యతిరేకంగా మాట్లాడితే తలకాయ తీసేస్తాను అనే వాళ్ళు ఉన్నారు. మామూలు సందర్భాల్లో మాత్రం ఎవరి తలకాయలు తీరు, అలాగే అట్టి పెడతారు. ఇలాంటి అహింస గొప్ప ఫలితాలను ఏమీ ఇవ్వదు. సమయంతో, నియమంతో నిమిత్తం లేకుండా సమయ అనవచ్ఛిన్నంగా ఉండేటువంటి అహింస గొప్ప ఫలితాన్ని ఇస్తుంది. సమయ అనవచ్ఛిన్నాహ సార్వభౌమాహ మహావ్రతం. దేశకాల జాతులతో, అలాగే నియమాలతో సంబంధం లేనటువంటి ఈ అహింస మహాఫలితాన్ని ఇస్తుంది. ఈ అహింస మాత్రమే కాదు, సత్యానికి సంబంధించి కూడా ఇలాగే నియమాలుంటాయి. కొంతమంది
కొన్ని జాతులకు మాత్రం కొన్ని సందర్భాలలో మాత్రమే సత్యాన్ని పలుకుతారు కొంతమంది కొన్ని ప్రదేశాలలో ఏదో తీర్థాలకు క్షేత్రాలకు వచ్చినప్పుడు మాత్రమే నిజం చెప్తారు మిగతా సమయంలో నిజమా అబద్ధమా అని తేల్చడం ఎవరి వల్ల కాదు కొన్ని సందర్భాలలో కాక కొన్ని రోజులలో ఏదో శనివారమో లేదా పూర్ణిమ అనో మరొక రోజో ఏకాదశో అనో నియమం పెట్టుకుని ఆ రోజు మాత్రం అబద్ధం చెప్పకుండా ఉండటానికి ప్రయత్నం చేస్తారు లేదా కొన్ని నియమాలు పెట్టుకుని ఉంటారు ఈ విషయమైతే నేను అబద్ధం చెప్పను ఎదుటివాడి దోషం గురించి చెప్పాలంటే నేను ఎప్పుడూ అబద్ధం చెప్పను ఎప్పుడూ దాచుకోను అని అనుకుంటారు సత్యం విషయంలో ఇలాంటి పరిమితుల బో మానవుల దగ్గర చాలానే ఉన్నాయి ఆయా రోజుల్లో మాత్రమే సత్యాలు చెప్పడం ఆయా విషయాల్లో మాత్రమే సత్యాలు చెప్పడం లాంటి పరిమితులు చాలానే ఉన్నాయి ఆ పరిమితులతో కూడినటువంటి సత్యం పెద్ద ఫలితాన్ని ఏమీ ఇవ్వదు ఇచ్చే ఫలితం ఏదో ఇస్తుందేమో కానీ ఆ ఫలితం పెద్దగా చెప్పుకోదగ్గ ఫలితంగా ఉండదు అదే గనక సత్యం జాతి దేశ కాల సమయ అనవచ్ఛిన్నంగా గనక ఉన్నట్లయితే ఏ జాతితోనూ ఏ దేశంతోనూ కాలంతోనూ సమయంతోనూ సంబంధం లేకుండా అన్నిటిలోనూ సమానంగా గనక సత్యకథనం అనేది అలవాటైతే దానికి మహాఫలితం ఉంటుంది అని ఈ సూత్రంలో మహర్షి గారు చెప్తున్నారు అట్లాగే కొంతమంది కొన్ని జాతులలో కొన్నిటిని మాత్రం దొంగతనం చేయకుండా అట్టి పెట్టేస్తారు ఏ పాములు తేళ్లు లాంటివి పాకుతుంటే వాటిని ఏమి దొంగతనం చేయరు అలాగే కొంతమంది కొన్ని దేశాలలో ప్రదేశాలలో మంచి క్షేత్రాలకు వచ్చినప్పుడు అక్కడ దొంగతనం చేయరాదు అని నిర్ణయించుకుంటారు మంచి క్షేత్రాలలోనే దొంగతనం చేయాలి అనే నియమం కూడా కొంతమందికి ఉంటే ఉండవచ్చు బయట చేయకూడదు కాస్త జనాలు గూడే చోటే మనం చేయాలి అనుకునే వాళ్ళు కూడా కొంతమంది ఉండొచ్చు ఆ ప్రదేశాన్ని బట్టి నియమనం చేసుకుంటారు కొన్ని రోజులలో దొంగతనం చేయకూడదు ఈరోజు ఏకాదశి ఈరోజు శనివారము ఈరోజు దొంగతనం చేయకూడదు సోమవారం దొంగతనం చేయకూడదు అనుకునే వాళ్ళు ఉంటారు నియమాలను వారే ఏర్పరచుకుంటారు నియమాలను బట్టి ఫలానా వాడు కనిపిస్తే వాడి దగ్గర దొంగతనం చేయకూడదు కాస్త సన్నగా బక్కగా పీలగా బలహీనుడిగా కనిపిస్తే బలహీనులను దోచుకోవటం నా స్వభావం కాదు అని మీసం మెలేస్తే మెలేస్తారు ఇలాంటి అస్తేయాల వలన పెద్దగా ఉపయోగం లేదు ఈ జాతి దేశ కాల సమయాలతో నిమిత్తం లేనటువంటి అస్తేయం పూర్తి స్థాయి అస్తేయం కిందకు వస్తుంది అది మహావ్రతం కింద మారుతుంది అని మహర్షి గారు ఈ సూత్రంలో అంటున్నారు ఇదే నియమం బ్రహ్మచర్యానికి కూడా పూర్తిగా వర్తిస్తుంది అలాగే అపరిగ్రహం దగ్గరికి కూడా ఇదే నియమాన్ని మనం పట్టించుకోవచ్చు ఏ జాతితోనూ ఏ దేశంతోనూ ఏ కాలంతోనూ ఏ నియమంతోనూ సంబంధం లేకుండా భోగ సాధనాలైనటువంటి వస్తువులను కూర్చుకోకపోవటం భోగ సాధనాలైనటువంటి వస్తువులను తెచ్చిపెట్టుకోవాలి అని వెంపర్లాడకపోవటం అనేది గనక సాధించగలిగితే అది మహావ్రతం కింద పరిణమిస్తుంది అని మహర్షి గారు ఈ సూత్రంలోని ఒక భాగంలో అంటున్నారు జాతి దేశ కాల సమయ అనవచ్ఛిన్నాహ తే యమాహ మహావ్రతం అని దీనితో పాటుగా మహర్షి గారు సార్వభౌమాహ అని మరొక పదం కూడా వాడుతున్నారు చిత్తానికి మనస్సుకి ఐదు భూమికలున్నాయి అని మనం మొదట్లోనే అనుకున్నాం కదా క్షిప్తం మూఢం విక్షిప్తం ఏకాగ్రం నిరుద్ధం అని ఐదు దశలు ఐదు భూమికలు ఈ మనస్సుకుంటాయి క్షిప్తం ఎప్పుడూ కదిలిపోయేటువంటి మనసు మూఢం ఎప్పుడూ అజ్ఞానంలో కూరుకుని ఉండేటువంటి మనసు విక్షిప్తం కాస్త నయంగా ఉండేటువంటి మనసు కాస్తంత ఏకాగ్రంగా ఉంటుంది కాస్తంత కదిలిపోతూ ఉంటుంది అలాంటి మనసు ఏకాగ్రం బాగా సాధన చేయగా చేయగా ఏకాగ్రంగా నిలిచి ఉండేటువంటి మనసు నిరుద్ధం పూర్తిగా సాధకుడు మనస్సును వశపరుచుకోగా ఏ కదలిక లేకుండా నిలిచిపోయి ఉండేటువంటి మనసు అని మనసుకు ఐదు భూమికలున్నాయి అని చెప్పుకున్నాం కదా ఈ ఐదు భూమికలలోనూ ఒకవేళ పొరపాటున ఆ చివరి నిరుద్ధం అనే భూమికను వదిలేసిన మిగతా నాలుగు భూమికలలోనూ తప్పకుండా గనక ఈ యమాలను సాధించగలిగినట్లయితే అహింస సత్య అస్తేయ బ్రహ్మచర్య అపరిగ్రహాలు అనేటువంటి ఈ యమాలను గనక సాధించగలిగినట్లయితే చిత్తం కదిలిపోతున్నా సరే
చిత్తం ఎంత చంచలంగా ఉన్నా సరే ఈ తప్పులు చేయకుండా ఉన్నట్లయితే, చిత్తంలో ఎంత వ్యామోహాలు ఉన్నా సరే ఈ తప్పులు చేయకుండా గనక ఉన్నట్లయితే, చిత్తం కాస్తంత మాట వినే దశలో ఏకాగ్రంగా ఉన్న దశలో కూడా ఈ యమాలను పాటించుకున్నట్లయితే, చిత్తం కొంచెం ఏకాగ్రత స్థితిని పొందినప్పుడు ఈ యమాలను గనక నిలబెట్టుకున్నట్లయితే, నిరుద్ధ దశలో వీటికి పెద్దగా ప్రస్తావన లేదు కాబట్టి ఐదు భూమికలలోనూ ఈ యమాలను నిలబెట్టుకున్నట్లవుతుంది. అలాంటి ఐదు భూమికలలోనూ నిలబెట్టుకున్నటువంటి యమాలు మహావ్రతాల కింద పరిగణించబడతాయి, మహాఫలితాలను ఇస్తాయి అని మహర్షి గారు ఈ సూత్రంలో చెప్తున్నారు. జాతి దేశ కాల సమయ అనవచ్ఛిన్నాహ సార్వభౌమాహ మహావ్రతం అని. ఏమిటి ఇంతకీ మహర్షి గారు చెప్పేటువంటి అంశం? ఎందుకు ఇంత విపులంగా చెప్తున్నారు? జాతి దేశ కాల నియమ అపరిచ్ఛిన్నాహ సార్వభౌమాహ మహావ్రతం ఇన్ని ఇన్ని పదాలతో ఎందుకు చెప్తున్నారు ఈ సూత్రాన్ని అంటే, మహర్షి గారు చెప్పదలుచుకున్నటువంటి అంశం, ఏ క్షణంలోనూ ఏ దశలోనూ మనస్సు చంచలంగా ఉన్నా, మనస్సు ఏకాగ్రంగా ఉన్నా, మనస్సులో వ్యామోహం ఉన్నా, మనస్సు ఒక రకంగా ఉన్నా మరొక రకంగా ఉన్నా, కోపంగా ఉన్నా శాంతంగా ఉన్నా ఎలా ఉన్నా సరే ఈ దోషాలలో ఏ దోషము చేయకూడదు. మనస్సు ఎలాంటి పరిస్థితిలో ఉన్నా సరే హింసకు పాల్పడకూడదు. ఎంత అవసరమైనా సరే అసత్యం చెప్పటానికి వెనకాడాలి. ఎంతటి పరిస్థితిలోనైనా సరే దొంగతనం అనేది రానివ్వనే రానివ్వకూడదు. ఎలాంటి పరిస్థితిలోనైనా సరే బ్రహ్మచర్యాన్ని నిలబెట్టుకునేందుకే సాధించుకోవాలి. ఎలాంటి పరిస్థితుల్లోనైనా సరే మనస్సు ఎలా ఉన్నా సరే భోగ సాధనాలైనటువంటి వస్తువుల వెంట పడకూడదు. మనస్సు ఎలాంటి స్థితిలో ఉన్నా సరే వీటి వెంట పడకూడదు. వీటిని ఎట్టి పరిస్థితుల్లోనూ దగ్గరకు రానివ్వకూడదు. వీటికి నిషేధాలనే మనసులో ఉంచుకోవాలి. ఈ నిషేధాలను కేవలం కొంతమంది వ్యక్తులకో లేదా కొన్ని జాతులకో పరిమితం చేయకూడదు. కొన్ని ప్రదేశాలకు మాత్రమే పరిమితం చేయకూడదు. కొన్ని కాలాలకు మాత్రమే పరిమితం చేయకూడదు. ఏవో నియమాలు అనేటువంటి గిరి గీసుకుని ఆ గిరికే మాత్రం పరిమితం చేయకూడదు. అపరిమితంగా ఈ నియమాలను పాటించాలి. ఏ జాతికి, ఏ దేశానికి, ఏ కాలానికి, ఏ నియమానికి అంటనట్లుగా అపరిమితంగా అన్ని ప్రాంతాలకు, అన్ని దేశాలకు, అన్ని కాలాలకు, అన్ని వ్యక్తులకు, జాతులన్నిటికీ వర్తించే విధంగా ఈ అహింస మొదలైనటువంటి నియమాలను సాధించుకోవాలి. సాధించే మనసు ఏ స్థితిలో ఉన్నా, ఎదురుకుండా ఉండేటువంటి దేశకాలాదులు ఏ స్థితిలో ఉన్నా, ఎలా ఉన్నా సరే ఈ అహింస మొదలైనటువంటి ఐదు నియమాలు మనసులో పూర్తిగా కుదురుకోవాలి. అలా కుదురుకున్నప్పుడు ఇవి మహావ్రతాలు అవుతాయి. ఈ మహావ్రతాలు పూనుకున్నటువంటి సాధకుడు సిద్ధుడవుతాడు అనటంలో సందేహం అక్కర్లేదు. అందువలన జాతి దేశ కాల నియమ అనవచ్ఛిన్నాహ లేదా సమయ అనవచ్ఛిన్నాహ సార్వభౌమాహ మహావ్రతం అనే సూత్రాన్ని ఈ విధంగా అర్థం చేసుకోవాలి అని మహర్షి గారు చెప్తున్నారు. ఒకే మాటలో చెప్పుకోవాలంటే ఏ స్థితిలోనైనా సరే ఈ దోషాలను చేయరాదు. మనసు ఏ స్థితిలో ఉన్నా, బాహ్యమైన పరిస్థితి ఏ స్థితిలో ఉన్నా సరే ఈ దోషాలను చేయరాదు, హింసకు పాల్పడరాదు, అసత్యం చెప్పరాదు, దొంగతనం చేయరాదు, బ్రహ్మచర్యం పాటించాలి, అదే సమయంలో పరిగ్రహం జోలికి పోకూడదు అని మహర్షి గారు అంటున్నారు. అంటూ వీటిని సంకల్పం అనేటువంటి స్థాయి నుండి మహావ్రతం అనే స్థాయికి పెంచుకోవటానికి కావలసినటువంటి నియమాలను చెప్తున్నారు. చెప్తూ జాతి దేశ కాల సమయ అనవచ్ఛిన్నాహ సార్వభౌమాహ మహావ్రతం అనే సూత్రాన్ని చెప్తున్నారు. బాగానే ఉంది. యమాల గురించి చక్కగానే చెప్పారు. యమాల పని అయిపోయినట్లే కదా, ఇక్కడికి ఈ విషయం పూర్తి అయిపోయినట్లే కదా అని మనం ఒకవేళ అడిగితే, పొన్లే కాసేపు యమాల గురించి ఆపుతాం, ఆపి తొందరలో ఉన్నారు కాబట్టి ఒకసారి నియమాల గురించి కూడా చెప్పేస్తాము, చెప్పి ఈ యమాలకు నియమాలకు సంబంధించిన సినిమాని మళ్ళీ మొదలు పెడతాము, మొదలుపెట్టి అక్కడి నుంచి కంటిన్యూ చేస్తాము అని మహర్షి గారు ఈ యమాల కథను కాస్త మధ్యలో ఆపి నియమాల గురించి
చెప్పటం మొదలుపెట్టారు. కాస్త మనం వినేవాళ్ళం, తొందరలో ఉన్నాము. 8 యోగాంగాలు అన్నారు, అందులో మొదటి యోగాంగంలో మళ్ళీ 5 కలిపారు. ఆ యోగాంగాల గురించి మళ్ళీ విస్తారంగా చెప్పుకుంటూ వస్తున్నారు. పై యోగాంగానికి వెళ్ళరేమో అని మన సందేహాన్ని చూసి మహర్షి గారు నియమాలను పై సూత్రంలో ఇలా చెప్తున్నారు. శౌచ సంతోష తపస్వాధ్యాయేశ్వర ప్రణిధానాని నియమాః అనేటువంటి ఈ సూత్రం. యమాలైన తర్వాత వచ్చేటువంటి నియమాలు శౌచం, సంతోషం, తపః, స్వాధ్యాయః, ఈశ్వర ప్రణిధానం అని 5. ఇవి కూడా 5 ఉన్నాయి. యమాలు 5 ఉన్నట్లుగానే నియమాలు కూడా 5 ఉన్నాయి. అందులో మొదటి నియమం శౌచం అనేటువంటి నియమం, శుచిగా ఉండటం అని దాని సామాన్యార్థం. సంతోషం అనేది 2వ నియమం, ఎప్పుడు దొరికిన దాంతో తృప్తి పడుతూ ఉండటం, దొరికిన దానికంటే ఉన్నదానికంటే ఎక్కువ కావాలి అనేటువంటి ఆశ లేకుండా ఉండటం అనేది దాని సామాన్యార్థం. తపస్సు అనేది 3వ నియమం. తపస్సు అంటే మానసికమైనటువంటి తపస్సు, వాచికమైన తపస్సు, శారీరకమైన తపస్సు అనేటువంటి 3 రకాల తపస్సు. స్వాధ్యాయం అంటే ప్రణవ జపం కానీ లేదా మోక్ష శాస్త్ర అధ్యయనం కానీ. ఈశ్వర ప్రణిధానాన్ని, ఈశ్వర ప్రణిధానం అంటే ఆ ఈశ్వరుడి యందు మనం చేసేటువంటి కర్మలన్నిటినీ సమర్పించుకోవటం, ఈశ్వరార్పణ బుద్ధ్యా కర్మలను చేయటం అనేటువంటి ఈ 5 నియమాలు అని మహర్షి గారు పరిచయం చేస్తున్నారు. శౌచ సంతోష తపస్వాధ్యాయ ఈశ్వర ప్రణిధానాన్ని నియమాః అని. అదేంటండి అలా అంటారు, తపస్వాధ్యాయేశ్వర ప్రణిధానాని క్రియాయోగ అనే ఈ పాదంలోని మొదటి సూత్రంలో తపః స్వాధ్యాయ ఈశ్వర ప్రణిధానం అనే 3 క్రియాయోగం అని చెప్పారు కదా, మళ్ళీ వాటిని తీసుకొచ్చి ఇక్కడ కలిపి నియమాలు అని అంటున్నారేంటి అని అడిగితే, అలాంటి నియమం ఏం లేదు, అది ప్రారంభ దశలో క్రియాయోగంగా ఉన్నప్పటికీ జాగ్రత్తగా గనక పాటించుకోగలిగితే నియమాల్లో అది కూడా భాగమైపోతుంది అనే అభిప్రాయాన్ని మహర్షి గారు వ్యక్తం చేస్తున్నారు. అది వ్యక్తం చేస్తూ ఆ 3 తీసుకొచ్చి మళ్ళీ ఇక్కడ నియమాలలో కలిపేస్తున్నారు. శౌచ సంతోష తపస్వాధ్యాయేశ్వర ప్రణిధానాన్ని నియమాః అనే ఈ సూత్రంలో. శౌచం గురించి మనకు చాలాసార్లే ప్రస్తావన వచ్చింది. శౌచం అనేది 2 రకాలు. ఒకటి బాహ్యమైనటువంటి శౌచం, శరీరాన్ని పవిత్రంగా శాస్త్రీయంగా శుభ్రంగా ఉంచుకోవటం, శరీరంలో ఉండేటువంటి మాలిన్యాలను తొలగించుకోవటం, శాస్త్రీయంగా దీన్ని పవిత్రంగా ఉంచుకోవటానికి కావలసిన ప్రయత్నం చేయటం, ఇది ఒక రకమైన శౌచం. 2వ శౌచం మానసికంగా మనస్సులో ఏ దోషాలు లేకుండా శుచిగా మనస్సును ఉంచుకోవటం, మనసులో ఉండేటువంటి మాలిన్యాలను తొలగించుకోవటం, మనసులో ఉండేటువంటి కామ క్రోధ లోభ మోహ మద మాత్సర్య ఈర్ష్య అసూయ లాంటి అసంఖ్యాకమైన దోషాలన్నిటినీ తొలగించుకుని మనస్సును శుచిగా ఉంచుకోవటం అనేది శౌచం అనేటువంటి దాని కిందకు వస్తుంది. శారీరక శౌచమైనా లేదా శరీరానికి సంబంధించినటువంటి శుభ్రతైనా, మానసిక శౌచం మనస్సుకు సంబంధించినటువంటి శుభ్రత అయినా ఇది శౌచం కిందకు వస్తుంది అని మహర్షి గారు చెప్తున్నారు. శౌచం చాలా ప్రధానం. శౌచం శారీరక శౌచమైనా లేదా మానసిక శౌచమైనా సరే చాలా ప్రధానం అని, అది నియమం అని కూడా చెప్తున్నారు. శారీరక శౌచాన్ని కానీ మానసికమైనటువంటి శుభ్రతగాను పాటించటం అనేది నియమంగా పరిపాలించాలి అని ఈ సూత్రంలో మనకి ఒక మెసేజ్ను ఇస్తున్నారు. దాంతోపాటుగా తపః అనే అంశాన్ని కూడా తీసుకొచ్చి పెట్టారు. తపస్సును చేసుకోమని మనకు సలహా ఇస్తున్నారు. ఆ తపస్సును మనకు తెలిసినట్లుగానే వాచికమైనటువంటి తపస్సును చేసుకోమంటున్నారు, లేదా శారీరకమైనటువంటి తపస్సు అలాగే మానసికమైనటువంటి తపస్సు, 3 రకాల తపస్సులను చేసుకోమని సలహా ఇస్తున్నారు. సలహా ఇస్తూ తపస్సును నియమంగా పాలించుకోమని మనకు ఒక సూచనను ఈ సూత్రంలో మహర్షి గారు ఇస్తున్నారు.
ఎప్పుడు తపస్సు అంటే మూడు రకాల తపస్సుల గురించే చెప్తున్నారు. ఈ మూడు రకాల తపస్సుల గురించి విని విని కొంచెం తేడాగా ఉంది, ఇబ్బందిగా ఉంది. ఇవి పాటించడం సరే, ఈ తపస్సులు అనేవి ఈ మూడు రకాలకు పరిమితమేనా, ఇంతకు మించి ఏమైనా తపస్సు ఉందా అని అడిగితే పెద్దలు ఏమంటున్నారంటే, తపస్సు అనేది కొంచెం ఇంతకు మించి ఉండేందుకు కూడా అవకాశం ఉంది. తపస్సును కొత్తగా పరిచయం చేసుకోవాలి అని అనుకుంటే ద్వంద్వ సహనం తపః అని అనుకోవచ్చు. విరుద్ధములైనటువంటి రెండు భావాలు కానీ లేదా నిరంతరం కష్టపెట్టేటువంటి భావాలు, కష్టపెట్టేటువంటి జంటలు, వీటిని సహిస్తూ ఉండటం, వీటిని సహించటానికి చేసేటువంటి ప్రయత్నం, దీన్ని కూడా తపస్సు అని అనుకోవచ్చు. ఆకలి దప్పిక లాంటి జంటలను లేదా శీతోష్ణాలు లేదా సుఖ దుఃఖాలు ఇలాంటి జంటలను, వీటన్నిటినీ సమానంగా భరిస్తూ రావటం అనే దాన్ని కూడా మనం తపస్సు కింద భావించుకోవచ్చు. దీన్ని కూడా తపస్సు అనే అనుకోవచ్చు. ద్వంద్వ సహనం తపః అని అనుకోవచ్చు. ఆ ద్వంద్వ సహన రూపమైన తపస్సును కూడా మహర్షి గారు అభిప్రాయపడుతున్నారు. ఆ తపస్సును కూడా చేసుకోమనే చెప్తున్నారు. చెప్తూనే ఆ తపస్సును తీసుకొచ్చి ఇక్కడ పెట్టారు. ఈ శౌచము తపస్సు దీనితో పాటుగా సంతోషం అనేటువంటి కొత్త కాన్సెప్ట్ని మహర్షి గారు తీసుకొస్తున్నారు. సంతోషం అనేది చాలా ప్రధానమైనటువంటి నియమం అని పరిచయం చేస్తున్నారు. సంతోషం అనేది మానవుడి యొక్క మనస్సును పరిశుభ్రం చేసేటువంటి ప్రధానమైనటువంటి సాధనం, మానవుడి యొక్క భ్రమలను పోగొట్టేందుకు ప్రధానమైనటువంటి సాధనం. మానవుడికి సహజంగానే ఉన్నదానితో తృప్తి లేకపోవటం అనే అలవాటు ఒకటి ఉంది. ఈ ఉన్నదానితో తృప్తి లేకపోవటం అనే అలవాటుతో కొత్తదాని కోసం వెంపర్లాడటం, కొత్తదాని కోసం ప్రయత్నం చేయటం, దాన్ని సాధించటం కోసం ప్రయత్నాన్ని ప్రారంభించటం, ఆ ప్రయత్నంలో బోల్తా పడటం లేదా ఆ ప్రయత్నంలో బురుడీలు కొట్టించుకోవటం అనేది మానవుడికి అలవాటుగా మారిపోయింది. ఇలా కొత్తదాని కోసం చేసేటువంటి ప్రయత్నం మానవుణ్ణి తెలియకుండానే ఈ అవిద్యా పరంపరలో పడేస్తూ ఉంది. అలాంటి అవిద్యా పరంపరలో పడేసేటువంటి కొత్తదాని కోసం ప్రయత్నం అనే దానికి విరుగుడుగా ఉన్నదానితో తృప్తి పడటం అనేటువంటి సంతోషాన్ని మానవుడు అలవాటు చేసుకుని తీరాలి, దాన్ని నియమంగా భావించి అలవాటు చేసుకోవాలి అని మహర్షి గారు ఈ సూత్రంలో పరిచయం చేస్తున్నారు. సంతోష అనే దాన్ని అలవాటు చేసుకోమని చెప్తున్నారు. తపస్సుతో పాటుగా స్వాధ్యాయం అంటే మోక్ష శాస్త్రాధ్యయనాన్ని చక్కగా చేసుకోమని చెప్తున్నారు. అలాగే ఈశ్వర ప్రణిధానాన్ని చేసుకోమని మహర్షి గారు చెప్తూనే వస్తున్నారు. ఈ ఐదుటిని గనక జాగ్రత్తగా పాటించుకోగలిగితే, ఈ ఐదుటిని గనక నియమంగా పరిపాలించుకోగలిగినట్లయితే, ఈ ఐదు నియమాలుగా పనిచేసి మానవుడి యొక్క మనస్సులో ఉండేటువంటి అశుద్ధులను పొగడతాయి అని మహర్షి గారు చెప్తున్నారు. అందులో శౌచం ద్వారా కొన్ని అశుద్ధులు తొలగిపోతాయి, సంతోషం ద్వారా కొన్ని అశుద్ధులు తొలగిపోతాయి, అలాగే తపస్వాధ్యాయ ఈశ్వర ప్రణిధానాలతో కొన్ని అశుద్ధులు తొలగిపోతాయి అని మహర్షి గారు చెప్తున్నారు. చెప్తూ శౌచ సంతోష తపః స్వాధ్యాయ ఈశ్వర ప్రణిధానాని నియమాహ అనేటువంటి సూత్రాన్ని మనకు పరిచయం చేస్తున్నారు. ఈ సూత్రంలో మనకు ఉండేటువంటి సౌకర్యం తపస్వాధ్యాయేశ్వర ప్రణిధానాన్ని అనే అంశం మీద మనం ఎక్కువ దృష్టి పెట్టనక్కర్లేకపోవటం. ఎందుకంటే తపస్వాధ్యాయేశ్వర ప్రణిధానాన్ని క్రియాయోగ క్లేశతనూకరణార్థ అనేటువంటి భాగంలో మనం దీని గురించి బాగానే చర్చించుకుని ఉన్నాం కాబట్టి తపస్వాధ్యాయేశ్వర ప్రణిధానాల మీద మనకు కొంచెం ఎక్కువ అవగాహన ఉంది. దానితో పాటుగా శౌచము సంతోషము అనే దాని మీద కొద్దిగా దృష్టి పెడితే చాలు. అందులోనూ శౌచం గురించినటువంటి అవగాహన అవసరపరంగానూ ఎక్కువగా వచ్చింది. అలాగే వేరువేరు సందర్భాల్లో శౌచం గురించిన ప్రస్తావనలు మనం చేసుకున్నాం కాబట్టి దాని మీద అవగాహన ఉంది. సంతోషం అనే అంశం మీద మాత్రం మనం చాలా దృష్టి కేంద్రీకరించవలసినటువంటి అవసరం, మన దృష్టిని ఎక్కువగా సంతోషం మీద కేంద్రీకరించవలసినటువంటి అవసరం ఉంది. ఆ అవసరాన్ని గుర్తిస్తూ సంతోషం వలన కలిగేటువంటి లాభం, ఉన్నదానితో తృప్తి పడితే ఉండే వచ్చేటువంటి లాభం, దీని మీద ఎక్కువ దృష్టిని కేంద్రీకరిస్తూ మహర్షి గారు చెప్పినటువంటి శౌచ సంతోష తపస్వాధ్యాయ ఈశ్వర ప్రణిధానాలు అనేటువంటి నియమాలను సాధించేందుకు మనం చిన్నపాటి ప్రయత్నం చేసుకుందాం. వీటితో పాటుగా
మహర్షి గారు చెప్పినటువంటి యమాలను మాత్రం పూర్తిగా సాధించేందుకు మనం ప్రయత్నం చేద్దాం. తప్పులు చేయకుండా ఉండటం, ఒప్పులు చేసేందుకు ప్రయత్నం చేయటం, తప్పులు చేయకుండా ఉండేందుకు రెట్టింపు ప్రయత్నం చేయటం, ఒప్పుల ప్రయత్నాన్ని కూడా క్రమంగా పెంచుకోవటం అనేటువంటి యమ నియమాల యొక్క స్ఫూర్తిని మనం అందుకుందాం. అందుకుని మహర్షి గారు చెప్పినటువంటి దారిలో యమ నియమాలు అనేటువంటి యోగాంగాలను సాధించుకునేటువంటి ప్రయత్నం చేద్దాం. మనం చేసే ఈ ప్రయత్నానికి ఫలితాన్ని ప్రసాదించవలసిందిగా ఆ మహాయోగేశ్వరేశ్వరుడైన శ్రీ వెంకటేశ్వర స్వామివారిని భక్తిగా ప్రార్థించుకుందాం. ఈ ప్రార్థనతో ఈరోజు పారాయణ కార్యక్రమాన్ని ప్రారంభించుకుందాం. ఓం నమో వెంకటేశాయ. శయ్యాసనస్థోధపతివ్రజన్ వా స్వస్థ పరిక్షీణ వితర్కజాల సంసారబీజక్షయమీక్షమాణ స్యాన్నిత్యయుక్తో మృతభోగ భాగీ. శయ్య పైన ఉన్న, ఆసనం మీద ఉన్న, మార్గ మధ్యములో ఉన్న, స్వస్థుడుగా ఉన్న, జవసత్వాలు కోలిపోయిన స్థితిలో ఉన్నప్పటికీ కూడా ఈ సంసార బీజం అనేటువంటి అజ్ఞానాన్ని పోవాలి అని కోరుకునేటువంటి వాడు, ఇంతవరకు ఆచార్యులు ఏదైతే సూత్ర సారాన్ని మనకి అందిస్తూ ఉన్నారో అందులో ప్రధానంగా చిట్ట చివర ఈశ్వర ప్రణిధానం, అంటే ఆ భగవంతుని యొక్క పాద పద్మములందు మన మనస్సును ఉంచి మన బుద్ధి ఆ కైవల్య మార్గం, మోక్ష మార్గం, అపవర్గ మార్గం వైపు నడవాలి అని కోరుకోవడం, తదనుగుణంగా ఆచార్యులు అందించినటువంటి యమ నియమ సూత్ర సారాన్ని అలవర్చుకోవడం, అలా భక్తితో అలవర్చుకున్నట్లయితే మనం ఈ యోగ దర్శనంలో పతంజలి మహర్షి అందించిన తత్వ సారాన్ని అందుకోగలమని, అలా అందుకునేటువంటి శక్తిని ఇవ్వమని ఆ దేవదేవుని ప్రార్థిస్తూ మనం భగవద్గీతలో ఈనాడు భక్తి యోగాన్ని చక్కగా పారాయణ చేసుకుందాం. ద్వాదశ అధ్యాయాన్ని ఆ భక్తి తత్పరతతో, అలనాడు అర్జునుడికి ఏ రకంగా అయితే జ్ఞానోదయం కలిగిందో అటువంటి జ్ఞానం మనందరికీ కూడా ఆ కలియుగ ప్రత్యక్ష దైవమైన అచింత్యాద్భుత నిత్య యవన స్వభావ లావణ్య రత్నాకరుడైన శ్రీనివాస పరబ్రహ్మ అందరికీ అందివ్వాలని కోరుకుంటూ భక్తితో శ్రద్ధగా మనం శ్రీకృష్ణ ప్రార్థన దగ్గర నుంచి మంగళాంతం వరకు పారాయణ కార్యక్రమాన్ని కలిసి చేద్దాం. శ్రీకృష్ణ ప్రార్థన. వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. శ్రీగీతా ప్రార్థన. సర్వోపనిషదో గావః దుగ్ధ గోపాలనందనః పార్థో వత్సః సుధీర్భోక్తా దుగ్ధం గీతామృతం మహత్. అథ శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే భక్తియోగో నామ ద్వాదశోధ్యాయః. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే యే చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. శ్రీభగవానువాచ మయ్యావేశ్య మనో యే మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాః తే మే యుక్తతమామతాః. యే త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః. తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః.
क्लेशोधिकतरस्तेषां अव्यक्तासक्तचेतसां अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि संन्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्त मृत्यु संसार सागरात् भवामि न चिरात् पार्थ मय्यावेशित चेतसां मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः शमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान्मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधानामत्परमाः भक्तास्तेतीव मे प्रियाः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम
अथ क्षमा प्रार्थना यदक्षरबद्धभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते। अथ भगवत्समर्पणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अथ लोकक्षेम प्रार्थना सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।